แต่เมืองไทยเฮานี้ รัฐบาลก็เก่ง ตางสาธารณสุขเปิ้นเฝ้าระวังเก่ง เมื่อเกิดจากประเทศจีน เมืองอู่ฮั่น เฮาก็เฝ้าระวังตั้งแต่บัดนั้นเป๋นต้นมา ตี้มันแพร่เวยนั่นก็บ่ใจ้หยังอะ ก็อยู่ตี้สนามมวย สนามมวยตี้เปิ้นตี๋กั๋นในวันตี้ 6 มีนาตี้ผ่านมานั้น ไปเชียร์มวยเนี่ยก็เอิ้นใส่กั๋น เอาหน้าต่อกั๋น เป๋นตี๋นเป๋นมือ เป๋นศอกเป๋นเข่า เชียร์มวยนี่บ่ใจ้เชียร์ก้อยๆ ลูก น้ำมูกน้ำลาย จ๋ามไออยู่ในหั้นหมด ซ้ำเป๋นวิกแอร์ ห้องแอร์เนี่ย ญาติโยม แมงนี่ก็บ่หนีไปไหนเน่อ ก็เลยติดกั๋นตี้หั้นนัก ถัดลงมาก็ติดกั๋นตี้ไหน ติดกั๋นตี้สถานบริการ เป๋นผับเป๋นบาร์ ก็มีคนตี้เฝ้าดูแลความสะดวกสบายเนี่ยว่า อาสาสมัครของสถานบริการนั่นน่ะ เปิ้นคอยบริการ โดยเฉพาะอย่างยิ่งต้อนรับแขกเหรื่อมาพาไป คนลุกจากประเทศมาก็ชิกแฮนด์ ชิกแฮนด์ จับมือเปิ้น บ่เต้าแต่นั้น หื้อเกิดความสุขก็เข้าโอบกอด โปดโต้ คนเนี่ยญาติโยมนะ ต๋ายไปแล้วนะ ต๋ายไปแล้ว อายุ 45 ปี๋ ร่างกายกำยำแข็งแรง ออกก๋ำลังก๋ายอยู่ตลอดเวลา เรียกว่าฟิตเนส ออกก๋ำลังก๋ายอยู่ตลอดเวลา แต่มีโรคประจ๋ำตั๋วอยู่แล้ว ก็คือโรคเบาหวานความดัน ถ้ามีโรคประจ๋ำตั๋วอยู่แล้วนี่ต้องระมัดระวัง จะไปหื้อแมงโควิดเนี่ย แมงโควิดเนี่ยเข้ามาเกาะกุมตี้ปอด ตี้ปอดเฮา เพราะฉะนั้นเฮาก็ผ่อต๋ามไลน์ต๋ามเฟซ ตี้เปิ้นลงมือถืออะหยังมานี่ก็ เฮาก็ลองพิจารณาดูหลายๆ อย่างว่าจะป้องกั๋นอย่างใด เพราะฉะนั้นไปตี้ไหนต้องระมัดระวังตั๋วเองก่อน ปิดหน้า ปิดต๋า ปิดจมูก ญาติโยมหมู่บ้านอยู่จอง ตุ๊เจ้าไปบิณฑบาต ก็ฝากผ้าปิดปาก ฝากเน็ตมา นี่เป๋นอนุโมทนาอย่างยิ่งเน่อ ร่วมด้วยช่วยกั๋นป้องกั๋นภัยอันเกิดพิบัติอย่างใหญ่หลวงตี้เกิดขึ้นกับมนุษยชาติในปัจจุบันนี้ ญาติโยม ทีนี้ก๋านป้องกั๋นแหมประเภทนึ่ง เวลาอยู่ใก้กั๋น บ่ฮู้อยู่ใก้กั๋นจ๋นเกินไป หื้อห่างกั๋นอย่างน้อย 2 เมตร 3 เมตร อย่างเฮาไปโรงพยาบาล โอ้ เปิ้นจัดเก้าอี้แบบใหม่เน่อ ห้ามนั่งแล้วก็เว้นกั๋น ห้ามนั่งแล้วก็เว้นกั๋นนั่ง เปิ้นก็คัดกรองอย่างเต็มตี้ นี่เฮาเฝ้าระวัง แล้วก็นอกจากนั้น เวลาจ๋ามเวลาไอก็มีผ้าอนามัยปิดปาก ไปตี้ไหนบ่ใส่เนี่ยเขาก็ใค่กั๋วละ ญาติโยมนะ ต้องใส่ตวยเปิ้นนะ บ่ใส่ ต้องใส่ตวยเปิ้น อย่างเขาลงลายเวลาตุ๊เจ้าไปบิณฑบาต ญาติโยมจะใส่บาตรนั่งกั๋นเป๋นแถว เอาไม้คนกีบ คนกีบเนาะ เฮ้อ เอาข้าวอะใส่ป๋ายไม้ ใส่บาตรตุ๊เจ้าอะเนาะ เนาะ แล้วแหมลายตี้เขาลงลายมา เอาจ้ง เอาจ้งใส่บาตรตุ๊เจ้า ตุ๊เจ้าก็แม่น เหมือนกับนั่นน่ะ แชร์บอลน่ะ ญาติโยม จ้งใส่บาตรตุ๊เจ้าปุ๊บ ตุ๊เจ้าก็จักออกมาจ้งใส่นะคุเหลืองละอ่อนตวยแหมเนี่ย โอ้ มันไปมีไหน มีในเฮาได้ปะได้ปบบ่เดี๋ยวเนี่ย ตี้เขาลงลายมาจะเปรียบเทียบเปรียบเปยอย่างใด จะเท็จจริงอย่างใดก็หันอยู่เนาะ อันนี้คือโรคระบาดโควิด -19 โควิด 19 แต่บ้านเฮานี่ระวังตั๋ว แต่มีคนป่วยหลายพันแล้วญาติโยม คนเจ็บก็มี คนป่วยก็มี แต่คนต๋ายนี่ก็ประมาณสัก 15-16 คนละ นะ คนตี้ไปต่างประเทศปิ๊กมา อย่างไปเรื่องของศาสนาตี้เปิ้นอยู่ร่วมกั๋น ละหมาดร่วมกั๋นเนี่ย ก็ปิ๊กมาตางภาคใต้ ขึ้นรถไฟ ต๋ายในรถไฟก็มีว่ะ ปุโธ่ แล้วก็เปิ้นถ่าย เปิ้นดูกล้องโทรทัศน์ ดูกล้องไอ้ตี้ถ่ายออกมาน่ะ ว่ามีใผอยู่ใก้อยู่ฮิมเปิ้น เปิ้นไล่หมดน่ะ ใผนุ่งเสื้อเหลืองนุ่งชุดใดว่าไปตี้ไหนนี่ จะต้องไล่วักก่อน ไล่วัก เอาไปกักตั๋ว อยู่14 วันนะญาติโยม เพราะฉะนั้นเฮาก็ต้องระมัดระวังตั๋ว บ่กั๋วก็น่ากั๋วญาติโยม แต่ว่ารู้สึกเกรงกั๋วไว้ก่อนนะ เรื่องมันบ่หันภัย บ่หันตั๋ว บ่หันต๋น ญาติโยม มันเป๋นภัย นี่เฮาก็ต้องระมัดระวัง เพราะฉะนั้นญาติโยมท่านสาธุชน สิ่งตังหลายตี้มันเกิดขึ้น โรคภัยไข้เจ็บ โรคโควิด โรค เชื้อไวรัสตี้เข้ามากิ๋นปอดกิ๋นตับคนตึงวันเนี่ย บ่ใจ้มีเฉพาะในกาละบัดนี้บัดเดียว ในสมัยครั้งพุทธกาลก็มีเน่อ สมัยเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้ามีพระชนม์ชีพอยู่ ต๋อนนั้นพระองค์ประทับอยู่ตี้กรุงสาวัตถี เมืองไพศาลีเนี่ยเกิดเป๋นทุพพิกขภัย ฝนแล้งแห้งขอด ผู้คนเป๋นโรค ญาติโยม เป๋นโรคตี้เกิดขึ้นนั้นก็คือโรคห่า โรคอหิวา โอ้ คนต๋าย ต๋ายนักต๋ายหนา จ๋นว่าเอาไปผงไฟฝังบ่ได้ ก็เอาไปทิ้งรวมกั๋นหื้อน้ำมาทะถาก ภูตผีปีศาจผีเปรตตังหลายก็มากิ๋นศพ ญาติโยม มากิ๋นศพฟะฟะเฟยเฟย เป๋นน่าเกลียดน่ากั๋ว เขาก็เอาเรื่องนี้ไปทูลบอกพระเจ้าอยู่หัว พระเจ้าอยู่หัวก็ว่า โอ้ ถือศีลก็ได้ จ๋ำศีลก็ได้ บ่แป๊โรคนี้ เฮาสมควรตี้จะไปไหว้สาพระบรมศาสดาสัมมาสัมพุทธเจ้า พระเจ้าอยู่หัวกรุงไพศาลีก็นำความประกาศ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทธเจ้าก็บัญชาหื้อสาวกมีพระอานนท์เป๋นต้นเป๋นประธาน ได้เข้าไปสู่เมืองไพศาลีเปื้อเป๋นก๋ำลังจิต ก๋ำลังใจ๋ หื้อแก่ปี้น้องศรัทธาประชาชนชาวพุทธในสมัยนั้น โดยไปสวดเจริญพุทธมนต์ หรือได้ไปพรมน้ำพระพุทธมนต์ โดยบทสวดเรียกว่ารัตนสูตรนะ ญาติโยม รัตนสูตร สูตรแล้วก็ทำสัจจะอธิษฐานประพรมน้ำพุทธมนต์ โดยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อานุภาพของรัตนสูตร ฝนบ่ตกลงมา น้ำแล้งแห้งขอด ก็ทำหื้อมืดฟ้า มืดฝน มีลมปั๊ด แล้วก็ฝนตกลงมาหลายห่าใหญ่ มีน้ำเจิ่งน้ำนองมาท่วมถนนหนตาง ปั๊ดปาเอาศพเอาซากตังหลายตี้ต๋ายเกลื่อนกลาดในกรุงไพศาลี ไปสู่ลุ่มน้ำ ไปสู่แม่น้ำไหลทะถากชำระสะสางไปหมด เมื่อเมืองได้ชำระสะสางด้วยความสะอาดอย่างนั้น ผู้คนตังหลายก็มีก๋ำลัง มีสติ มีศรัทธาในพระพุทธ พระธรรม พระสงฆ์อยู่แล้ว ตี้พระองค์ได้นำรัตนสูตรมาเตสนาและก็มาสวดเป๋นเจริญก๋านพระพุทธมนต์ มนต์ของพระพุทธเจ้า นี่ก็เป๋นส่วนนึ่งญาติโยม ตี้พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์เปิ้นสวดออกอากาศตี้ผ่านมาเนี่ย บ่ใจ้ว่าเป๋นสวดก๋านไล่นะ ญาติโยมนะ บ่ใจ้ว่าไล่แมงโควิดนี่ออกไป แต่ว่าหื้อก๋ำลังใจ๋แก่ญาติโยม คนเฮาต้องมีก๋ำลัง เถิงจะอยู่ได้ ถ้าบ่มีก๋ำลังก็ลดน้อยถอยลง หงอยเหงาอยู่กับตี้กับตาง บ่กล้าออก บ่กล้าไปไหน บ่กล้ากิ๋น จะหยุบจะกำอันใดก็กั๋วแมงอันนี้ติดมาตวย ญาติโยม แสดงว่าก๋ำลังเฮาเนี่ยกั๋วจ๋นเกินแก้ เปิ้นว่ากั๋วล้ำมันจ้างต๋าย อายล้ำมันจ้างต้าว เฮาก็พิจารณา แล้วก็เสพข่าวฟังข่าวไว้ ข่าวก๋านบ้านก๋านเมือง จะไปดูหนังดูละครเกินไป ญาติโยม เข้าตังขจายเสียง เสียงต๋ามสายต๋ามบ้านนี่ เปิ้นก็จะถ่ายทอดออกมาว่า โลกเฮาปัจจุบันเนี่ย โรคภัยไข้เจ็บ มันลดน้อยลงหรือว่ามันขยายตั๋วขึ้นนี่ ญาติโยม แต่ว่าเฮามาดูข่าวเนี่ย โอ้ เป๋นว่าขยับตั๋วขึ้น แผ่ซ่านไปในตี้ต่างๆ มันไปตางเครื่องบินพ่อง ไปตางเรือรบพ่อง ไปตางเรือสินค้าพ่อง ผู้คนเป๋นพาหะนำพา ติดไป มันไปติดตี้ปอด ไปไอ ไปจ๋ามใส่เปิ้น ไปจับเปิ้นนี่ เอาละ เยาหันในไลน์ในเฟซอะ ไปจับตั๋วจับคนก๋ายเป๋นสีเหลืองไปหมดนะ ญาติโยมเน่อ เป๋นสีเหลืองยอดตองไปหมดนะ เออ เป๋นภัยตี้น่ากลัว อันนี้ในครั้งพุทธกาลก็มี แต่พระพุทธเจ้าใจ๊มนต์ มนต์คำสอนของพระองค์เนี่ยไปปราบ เรียกว่ารัตนสูตร ตุ๊เจ้าพระสงฆ์อยู่ในวัดในวาก็บ่ใจ้อยู่บ่ดายเน่อ ญาติโยม ก็ทำวัตรสวดมนต์เจ๊า เอาบทมนต์เนี่ยมาสาธยาย มาสวดมนต์พร้อมกั๋น ปี๋ไหนครั้งนึ่งได้สวดเตื้อก็เอาตำรับตำรามาก๋างว่ากั๋น ก็เป๋นผลก๋านดี สวดมนต์ก็เจิญเตวบุตรเตวดาเทพารักษ์ เทพสิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ มาปกป้องรักษา หื้อมันแคล้วคลาดอยู่รอดปลอดภัย เนี่ย ญาติโยมมาอยู่ร่วมด้วยช่วยกั๋น ต้องจ้วยกั๋น ตังก๋านบ้านเมือง ตังสาธารณสุข นี่ก็จ้วยกั๋นเต๋มตี้ ตังตุ๊เจ้าพระสงฆ์ก็หื้อก๋ำลังจิตก๋ำลังใจ๋ แต่ว่าเนี่ยเปิ้นว่าเป๋นกลียุค เป๋นกลียุค ยุคข้าวยากหมากแพง น้ำแล้งแห้งขอด เนี่ย ญาติโยม โจ๋รชุกชุม ไฟไหม้ใต้ลาม ฆ่าเจ้าเอาของ แย่งชิงเอาของกั๋น คนเฮาจะหันตุ๊กข์ เหตุเภทภัยก็หันในปัจจุบันเนี่ย ญาติโยม แต่ว่าจิตใจ๋ของคนเฮามนุษย์ร่วมชาติ เฮาจะมีจิตใจ๋โอบอ้อมอารี จ้วยเหลือกั๋นได้จาใด นี่ญาติโยมเนาะ อย่างวันนี้อาตมาก็ไปตี้โรงพยาบาลฝาง ตางหมอก็บอกว่า โอ้ บ่าเดี่ยวนี้หลวงป้อ เปิ้นจะหื้อสวมปิดปากเฉพาะอย่างเดียวบ่ได้แล้ว จะต้องสวมแบบหมวกกั๋นน็อก เออ แต่หมวกกั๋นน็อกเนี่ยเป๋นรูปแบบสมัย บ่ใจ้หนัก ป้องกั๋นโรคภัยไข้เจ็บโควิด-19 นี้ได้ แล้วก็บอกว่ามันราคาเต้าใด เบ็ดเสร็จเนี่ยเปิ้นก็ว่า 550 วะเนาะ 550 ตางโรงพยาบาลฝางเฮาก็ต้องก๋านใจ๊นักอยู่ ถ้าใผฟังอยู่อยากจะจ้วย ก็ติดต่อตี้โรงพยาบาลฝางได้ หรือจะมาบริจาคผ่านหลวงป้อก็ได้ หลวงป้อก็จะจ้วยไปสักสี่ชุดเนาะ มันเป๋นชุดลวดอย่างอวกาศ อย่างมนุษย์อวกาศเนี่ย ญาติโยม เปิ้นใส่ชุดวอร์มชุดหยังเสร็จแล้วก็มีชุดนี้สวมเข้าไป มีชิปมีหยังป้องกั๋น บ่หื้อสัมผัส บ่หื้อมีช่อง บ่ใจ้ว่าหน้ากากตี้มันยื่นมาคุมจมูกจุ่งหยังเป๋นช่องโหว่เข้าตางปื๊นก๋าง บ่ใจ้เน่อ อันนี้มันจะปิดตี้คอเนี่ย มันเป๋นชุดวอร์มชุดลวดนะ ญาติโยม เออ นี่ก็ต้องร่วมด้วยช่วยกั๋น น่าหันอกหันใจ๋ แพทย์หมอโรงพยาบาล แต่เจ้าหมอเปิ้นก็บริการตุ๊เจ้าอย่างดี เลื่อนขึ้นเลื่อนลง เดี๋ยวก็ขึ้นไปประชุม ประชุมวางแผนอยู่ตลอดเวลา ว่ามันจะมารายใดเหตุใด เนี่ย โรงพยาบาลฝางเปิ้นก็จ้วยกั๋นอย่างเต็มตี้นะ ญาติโยม ก็ญาติโยมสาธุชนก็ร่วมด้วยช่วยกั๋น บ่มีธุระปะปังอันใดตี้จะอะแล่นแต่นแต๊ไปไหนก็อยู่บ้านนะ อยู่บ้านเน่อ มาม่านะก็ต้มกับไข่กั๋นเนาะ ต้มกับไข่ ซอยหอมแดงเข้าใส่เหีย ซอยบ่าเขียวส้มเข้าใส่ ผักกีหอมป้อมซื้อมาไว้ฮะ บีบน้ำมะนาวเข้าใส่เหียเน่อ หุงข้าวไว้เหีย กิ๋นก็บ่ใจ้กิ๋นนัก ญาติโยม กิ๋นนักจะไปกิ๋นนักล้ำไป ทานนักล้ำไป กิ๋นจ๊อบๆ แจ๊บๆ น้อยๆ ก็ปอละ ปอกิ๋นปออยู่ว่า ละชะรอว่ามันจะหมดหายไปเมื่อใด โดยอยู่บ่ตั้งอยู่ในความประมาทพลาดพลั้ง เฮาร่วมด้วยช่วยกั๋น ญาติโยม สถานีวิทยุเฮานี่ก็ปิดไปเกือบจะ 10 กว่าวัน เปิ้นได้แป๋งหลายอย่างเน่อ แป๋งหลายอย่าง ตั้งแต่เสามันถูกไฟช็อตข้อต่อตังบน เปิ้นเอาละลงแล้วก็ไปสั่งของปุ้น ตี้ศูนย์เจียงใหม่บ่ ศูนย์พิษณุโลกเจียงใหม่ปุ้น แล้วก็เปิ้นก็บอกว่าห้องส่งเฮานี้ของวิทยุชุมชนคณะสงฆ์อำเภอฝางบ่ใค่ถูกแบบ บ่ใค่ถูกแบบถูกระบบ คือห้องส่งกับอู่นี่อยู่ตวยกั๋น เพราะว่าตางตี้ดีก็คงจะกั้นห้องส่งแหมห้องนึ่ง อันนั้นเป๋นห้องเครื่อง อันนี้เป๋นห้องอู้ ห้องจ๋า ห้องเตสน์ ห้องเตสนา ผลปรากฏว่าจ๋ำเป๋นต้องทำอย่างเปิ้นว่า ญาติโยมเน่อ มีห้องส่งแบ่งออกไปสำหรับห้องส่ง อันนั้นใผบ่ไปกวนไปคุยละ แล้วก็แอร์ก็เพิ่มมาใจ๊แหมตวง ท่านเจริญก็ได้ไปเตเอาแอร์ปุ้นน่ะ ตี้กุฏิพักบนวัดพระธาตุศรีมหาโพธิ์มา ท่านเจริญ ธรรมโชโต ประเดี๋ยวนี้ไปรักษาก๋านปู๊นเน่อ ญาติโยม วัดชัยสถานสันโก๊ง ได้ไปส่งกั๋นวันตี้ 29 เนี่ยนะ เป๋นบรรลุอุบอาบ ได้ไปส่งปี้น้องบ้านสันโก๊งก็มาฮับ ตางคณะสงฆ์ก็ไปส่ง คณะอำเภอแม่อาย อำเภอฝาง เจ้าคณะพระสังฆาธิการ บัดเดี๋ยวนี้เปิ้นไปประจ๋ำรักษาก๋านอยู่ตี้บ้านเดิมเน่อ บ้านสันโก๊ง ตำบลมะลิกา อำเภอแม่อาย นะ ตั้งแต่วันตี้ 29 นะ 29 บัดเดี๋ยวนี้ก๋านทำวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาก็ดูเหมือนจะเข้าตี้เข้าตาง แต่ว่าติดหัวแม่มืออบปบ ได้ยืมของเปิ้นมาจ่ายสำรองไปก่อน ญาติโยมนะ จ่ายสำรองไปก่อน ก็คงจะหลายหมื่นอยู่ เพราะฉะนั้นเฮาก็จะได้ร่วมทุนร่วมบุญกั๋น ทำบุญวิทยุเฮาอีกสักครั้งนึ่ง อาตมาก็กึ๊ดว่าปู๊นน่ะ ญาติโยม เดือน 8 เป็งเน่อ 8 แรม 1 ค่ำ เดือน 8 แรม 1 ค่ำ ตรงกับวันพฤหัสบดี วันมาฆบูชา วันตี้ 6 วันตี้ 7 เนี่ย มันบ่ตรงงานตี้ไหน เฮาก็จะทำบุญ ทำบุญวิทยุชุมชนคณะสงฆ์อำเภอฝาง แล้วก็จะได้ร่วมกั๋นทำบุญทอดผ้าป่าเป๋นก๋องทุนเน่อ ญาติโยม คนละไม้คนละมือ คนละเล็กละน้อย และขอเอิ้นไปยังกลุ่มเครือข่ายวิทยุคลื่นสีขาวตวยเน่อ ได้จ้วยวิทยุชุมชนคณะสงฆ์อำเภอฝางน้องใหม่ ถ้าเฮามันเสียไป ปิดไปตลอดกาลนี่ก็เป๋นตี้น่าเสียดาย ญาติโยม เฮาก็บ่ได้ฟังตังตุ๊เจ้าเจียงใหม่ อาจ๋ารย์เจริญ อาจ๋ารย์ยันยง ตุ๊เจ้ายองหยังต่างๆ ก็คงบ่ได้ยินได้ฟังละญาติโยม ถ้าวิทยุเฮานี่ปิดลงนะ เพราะฉะนั้นจะบ่อยากจะหื้อมันปิด ก็เกียมเนาะญาติโยม เกียมจตุปัจจัยไทยทาน ส่วนมากก็เป๋นปัจจัยร่วมกั๋นทำบุญทำตาน จั้งกั๋นเอาวันตี้ 7 เนาะญาติโยมเนาะ วันตี้ 7 เดือนพฤษภาคม เมษา พฤษภา วันนั้นเป๋นวันแรม 1 ค่ำ บ่เอาตรงวันศีลใหญ่ละ ศีลใหญ่เป๋นวันวิสาขบูชา เป๋นวันสัปดาห์เดียวกั๋นนะ วิสาขบูชาเป๋นวันประสูติ วันตรัสรู้ วันเสด็จดับขันธ์พระปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็แรม 1 ค่ำนั้นก็จะได้นิมนต์ครูบาอาจ๋ารย์เครือข่ายวิทยุคลื่นสีขาวขึ้นมาเหียกำเนาะ ขึ้นมาปะมาปบศรัทธาญาติโยม มาร่วมกั๋นทำบุญทอดผ้าป่าสามัคคี มาแสดงต๋นแสดงตั๋ว ต้านก็นิมนต์ต้านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรมไว้ก่อนเน่อ ต๋อนบ่ายเน่อ นิมนต์มาฉันเพลตี้เมืองฝางไว้เนาะ ต๋อนบ่าย บ่ายโมงเฮาก็จะทำบุญทอดผ้าป่า เป๋นก๋องทุนวิทยุชุมชนคณะสงฆ์อำเภอฝาง อาจ๋ารย์ตังเวียงป่าเป้า ตังแม่สวย ตังตี้ไหนก็นิมนต์ไว้ก่อน วันนั้นเฮาแฮม 1 ค่ำก็คงจะบ่มีงานตี้ไหนอะ เพราะว่าวันสำคัญวันวิสาขบูชาตรงวันตี้ 6 วันตี้ 7 นั้นเฮาก็จะได้ร่วมกั๋นทำบุญ นิมนต์พระเจ้าพระสงฆ์เจริญพุทธมนต์เหีย เป๋นสิริมงคล ได้เจิมห้องวิทยุห้องใหม่ ห้องเครื่อง ห้องขยายเสียง เป๋นโต๊ะเป๋นตั่ง เป๋นสถานตี้ สายนี้ก็ใจ๊สายใหม่หมด ญาติโยมนะ เปิ้นรื้อเอาหมดเลย สายเก่ามัน ไฟมันช็อต สายวิทยุนะ แล้วก็จะได้ปรับเสียงขึ้นแหมใหม่ แล้วก็นอกจากนั้นก็จะมีอินเทอร์เน็ต มีคอมพิวเตอร์ใหม่ๆ ไมค์ใหม่ๆ มาใจ๊ เพื่อจะได้เป๋นก๋านเผยแผ่พระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ญาติโยม ในช่วงนี้เฮาจะพักกั๋นสัก 3 นาที ฟังเพลงก่อน ฟังเพลงเมืองฝางก่อน เดี๋ยวหลวงพ่อจะเอาธรรมมาเตสน์ เป๋นธรรมเมืองแหมนึ่งผูก จื้อว่าโลกาวุฒิ โลกาวุฒิ วุฒิคือความเจริญ ความรุ่งเรืองของโลก หื้อไล่ หื้อมีก๋ำลังใจ๋แก่ญาติโยมตี้มีผลกระทบ โรคโควิด 19 ตี้มันระบาดอยู่เนี่ย คือโลกเฮาเนี่ย บ่จ๋ำเพาะจะในประเทศไทย กำว่าโลกก็ทั่วๆ ไปอะ ตี้เฮาอาศัยอยู่ในผืนแผ่นดินในโลกนี้ หื้อวุฒิจ๋ำเริญยิ่งๆ ขึ้นไป เอาละ ในช่วงนี้ก็ขอญาติโยมได้พัก ได้พักฟังเพลงเหียก่อน แล้วก็ช่วงต่อไปก็จะเอาธรรมมาเตสน์ ปุ้นน่ะ เวลา 9 โมง 45 21 นาฬิกา 45 นาที เฮาก็มาเปิดสาย เปิดสายหื้อญาติโยมต้านสาธุชนได้รับทราบรับฟัง ฟังวิทยุใหม่เนี่ยมันเป๋นจาใดพ่อง ได้มีสายใหม่ เสาใหม่ ห้องใหม่แล้วญาติโยม เฮาก็จะได้รับทราบจากญาติโยมสาธุชนต่อไป เอาละ ชุดนี้เฮาก็หยุดฟังเพลงอีกสักสองเพลง ณ โอกาสบัดนี้